আল্লাহ, এগে ঠিকউ কইছে। পুয়া এগুরও বয়স অইগেছে বাক্কা, বয়স অই যার বেশি। ও আলিমুদ্দিন ভাই, কিতা হুনি খালি বকাবকি করো, কিতা অইছে? 2-3 বছর থাকিয়া পুয়া এগুর মুসলমানি দিতাম, তারিখ করতে করতে এখন পর্যন্ত দিতে পারছি না। তুরাই ভাইয়ে তান পুয়া নাতি নশা, ওটা দুই তিনগু মিলাইয়া আইজ মুসলমানি দিতরা। আর ও বাড়ির মাত লইয়া আমার দরবার লাগি গেছে। মুসলমানি হি বাড়িত, আর তুমার বাড়িত দরবার লাগে কিতা লাগি? ইগুর মুসলমানি দিতায় করি 2-3 বছর থাকি হুনিয়ার ঘুরিতরায়। ইগুর মুসলমানি দিতে কয় টেকা লাগে? তুমি কইতায় কয় টেকা আর লাগবো? আমি দেখিয়ার ইটা কমসে কম 20-30 হাজার টেকার দরকার। ইতা কিতা কও ভাই, কুনুদিন হুনলাম না আজামর 20-30 হাজার টেকা সুন্নত দিতে লাগে। আজামে আর কয় টেকা নিবা? কিমান তো 1000, 1200, 2000 নিলা গিয়া। কুটুম কেশ তো আছইন না নি, এরা এত দাওয়াত জিয়াওয়াত দেওয়া লাগবো। কিতা দাওয়াত জিয়াওয়াত কও? আমরাও তো হুরুতা মুসলমানি দিলাম, ও তো 2000, 2500-র ভিতরে অই যায় গিয়া। ও তো চা পানি উটা ব্যবস্থা করলাম, তো ডাইন বাউর মানু আইলা, ফুর্তি করলা খাইয়া, চা ফুটা খাইয়া গেলা গিয়া। তুমার কিতা অত খরচ অই যায়? তুমি বুঝরায় না রে বা ভাই, বুঝছো নি? আগে এক জমানা আছলো, 200-400 টেকা তুমিও দিছো, মুইও দিছি, চলি গেছে। এখন আমার হালা হালিয়ে, বুঝছো নি, ইতা বিলকুল মানইন না। হালা হালির কথা অইলো, তারার হুরু বাইগনা, আর দুমে দামে করতা, আর অখান বায় চাইয়া এখন আমি থুড়া খরচ করা লাগের, বা থুড়া পয়সার ব্যবস্থা করতাম এখন। তো খায় খরচ যখন করা লাগের, তখন তুমার হালা হালিরে কও বুলে, তুমরাও থুড়া সহযোগিতা করো আমারে, আমি তো একলা পারিয়ার না। তারারে কইয়া দেখো কিতা কইন, তে আর যাও আল্লার হাওলা। আরে, কুনবায় যিতায়? খালাত যিতাম। আমি মনে মনে ঘুরিয়ার, ভাইরে টেকা 20 হাজার কুনুবায়দি লাইন করি দেস না। হঠাৎ টেকা 20 হাজার কিতা লাইন লাগে? টেকা 20 হাজার আমি হঠাৎ কানো পাইতাম? ভাই, যেছাখান থাকি সুদুয়াও আনি দে, বুঝছত নি? আমি বউত বড় এক মজবুরিত পড়ি গেছি। অত বড় কিতা মজবুরি ভাই, সুদুয়া টেকা নিলিতরায়? ভাই, ও 2 বছর থাকিয়া, বুঝছত নি, বউত টেনশন করি ঘুরিয়ার। টেকা 20 হাজার দলা করতে পারিয়ার না, আর পুয়া এগুর সুন্নতও দিতা পারিয়ার না। সুন্নত দিতা 20-25 হাজার টেকা লাগে। তুই যেছাবায় থাকি মিলাইয়া দে রে বা, বুঝছত নি? ইতা তুমি বুঝতে না, আমার বেলেগ একটা উদ্দেশ্য আছে। ভাই, তুমি তুমার ছাবা তুকাও। দেখো, মুই হুরু মানু, মরে হকলে দিতো না পয়সা। তুমি যেছাবাদি তুকাইয়া লাইন করো। কিতা গপ কররা দুজনে? ও ভাইয়ে কইলা তানর পুয়ার মুসলমানি দিতা। টেকা তুলাইতাম, কইলাম পারতাম না, আমি কুনুবা লাইন পাইতাম না, হুরু মানু। ও তার ওটা অইলো সুদুয়া বালা। পুয়ার মুসলমানি দিতা, সুদুয়া কইতরা, সুদুয়া বালা তো ধানও দিতাম। 20-25 হাজার টেকা ধানও আনিলতা কি সুদুয়া আনিলতা, পুয়ার সুন্নত দিতা করি। এক সুন্নতর লাগি অত টেকা খরচ। তা কারে খাওয়াইতায় দাওয়াত দিয়া? ইতা আমার হালায় হালিয়ে, বুঝছো নি? তারা ধুমধাম করিয়া বাইগনার মুসলমানি দিতা, সুন্নত দিতা। আমি ভাই পারিয়ার না, বুঝছো নি? ও এক মজবুরিত পড়িয়া ও সুদুয়া ধানুয়া তুকাইয়ার টেকা। হালা হালিয়ে মানরা না করিয়া তুমি সুদো ফাড়ি দিলাইতায়। ই পাপটা তো তারা সমঝিতা না, সমঝিবা নি? যেলা পুয়ারে সুন্নত দেওয়া সুন্নত। কত হাজার হাজার সুন্নত আমরা ছাড়ি দিয়ার, ইটা কেউ খিয়াল করের না। পুয়ারে মুসলমানি দেওয়া ইখান সুন্নত, ইখানো 20-30 হাজার টেকা খরচ করতায়, হালারে ডাকাইতায়। আতর নখ কাটা সুন্নত নায়? জি, সুন্নত। মুছ বাট্টি করি রাখা সুন্নত নায়? সুন্নত। বগলর রুম সাফ করা তো সুন্নত নায়? সুন্নত। এবলা দিন হালারে ফোন করি কও, বুলে, "ওই, আমি বগলর রুম কাটিতাম রে, তোর দাওয়াত, আইস।" আগু তো একটা সুন্নত, আইবো নি না তুমারে বকাবকি করবো। না, ইলা তো কইলে হে আইতো না, রাগ করিলিবো। কেনে? আগু তো একটা সুন্নত নানি। এ তো হিসাব মতে যেলা তুমার পুয়ারে সুন্নত ধুমধামে করতো, খায় খরচ করাইতো, তুমি সুদো লিপ্ত অই যিতরায়, এক সুন্নতর লাগিয়া এক ফরজ ছাড়ি দিতরায়। তে ইগু তো সুন্নত হিসাবে হে আইতো আছলো না তুমার বাড়িত। জি, ইখান তো হাছা। এও হিসাবে তো হেখানও তো এক সুন্নত, অইলা তো আইতো আছিল। আলিম উলামা অকলতে ওয়াজও কইন, ইসরাফ খরচ করাও মানে গুনা আছে। জরুরত থাকিয়া যদি বেশ কেউ খরচ করিলায়, তুমার পুয়া এগুর সুন্নত দেওয়া যার 2000-2500 টেকা অইলে, কিতার লাগি তুমি ইনো বর্তমানে তুমার নাই পয়সা কড়ি, থাকলে ঠিক আছলো, কিমান 10-12 হাজার খরচ করিলায়, পুয়া ফুর্তি করিলায়। যে সুন্নত দেওয়াত খরচ করা লাগবো বুলিয়া যেগু খরচ করতায় পারে, তুমি যেন গিয়া আনিলতায় সুদ, ইতা তো পারে না। জি ভাই, যেখান কইছইন আপনে, ইখান তো বউত সুন্দর এক মাত মাতিছইন, আর কথাটা তো হাছা। এখন আর আমার যেলা পারি অলা দিলাইমু, আর তান তানরে কইতাম না, যদি খারাপ পাইন তে আর পাউক্কা, তেউ তো আমি গুনা থাকি বাঁচিমু না নি। খালি তুমি বুঝলে অইতো না, সমাজো ইলা যতজন মানুষ আছইন যে সুদ দানুয়া করিয়া আনিয়া ফুয়ার সুন্নত ইতা করিয়া যেন খায় খরচ কররা, ইতা ভালা না। ইসরাফ খরচ করা নিষেধ আইছে। গতিকে সবরে আল্লায় বুঝবার তৌফিক দেউক, ইতা কথা চিন্তা করউক্কা, সারা চিন্তা করা জরুরি। তুমি যে বুঝছো, অখানো বেশ, আল্লায় তুমারে আরো বেশি বেশি বুঝার তৌফিক দেউক। তে আল্লাহ হাওলা, যাইয়ার কিবলা। জি, যাউক্কা, আল্লাহর হাওলা। হ্যাঁ, আল্লাহ হাওলা, দোয়া করবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।